এই অনুষ্ঠানের আগেই আমি ডেকে নিতে চাই শেখর ডান্স একাডেমির কর্ণধার শেখর বাসফোরকে, যে বালুরঘাটে উদযাপন কমিটি শেখরকে, আমাদের প্রিয় ভাইকে সংবর্ধনা সম্মাননা জ্ঞাপন করতে চাই। আমি যে সমস্ত সম্মাননীয় সদস্যরা রয়েছেন তাদেরকে এ মঞ্চে এই মুহূর্তগুলো থেকে যাবে, এই মুহূর্তগুলো থেকে যায়। आप सबको होली की बहुत बहुत शुभकामनाएं। मैं हर बार बालूरघाट में यहाँ के लोकल लोगों के साथ, जेन जी के बच्चों के साथ मैं होली मनाता हूँ, होली का उत्सव मनाता हूँ। लोगों के साथ मिलकर होली मनाना और सबको होली की इस त्योहार को पालन करने के लिए मैं आग्रह करता हूँ। और ये मिलाव का उत्सव है, सब मिले जुले लोग, ना जाति, ना कास्ट, ना क्रीड, किसी को कोई प्रावधान इसमें नहीं रहता। सब लोग एक साथ मिलकर हम लोग होली मनाते हैं। सबको होली मनाना चाहिए। सबको होली की बहुत बहुत शुभकामनाएं। এই অনুষ্ঠানের আগেই আমি ডেকে নিতে চাই শেখর ডান্স একাডেমির কর্ণধার শেখর বাসফোরকে, যে বালুরঘাটে উদযাপন কমিটি শেখরকে, আমাদের প্রিয় ভাইকে সংবর্ধনা সম্মাননা জ্ঞাপন করতে চাই। আমি যে সমস্ত সম্মাননীয় সদস্যরা রয়েছেন তাদেরকে এ মঞ্চে এই মুহূর্তগুলো থেকে যাবে, এই মুহূর্তগুলো থেকে যায় চিরকাল মনের গভীরে, মনের গভীরে। শেখর, অনেক ধন্যবাদ তোমাকে। আমরা आप सबको होली की बहुत बहुत शुभकामनाएं। मैं हर बार बालूरघाट में यहाँ के लोकल लोगों के साथ, जेन जी के बच्चों के साथ मैं होली मनाता हूँ, होली का उत्सव मनाता हूँ। लोगों के साथ मिलकर होली मनाना और सबको होली की इस त्योहार को पालन करने के लिए मैं आग्रह करता हूँ। और ये मिलाव का उत्सव है, सब मिले जुले लोग, ना जाति, ना कास्ट, ना क्रीड, किसी को कोई प्रावधान इसमें नहीं रहता। सब लोग एक साथ मिलकर हम लोग होली मनाते हैं। सबको होली मनाना चाहिए। सबको होली की बहुत बहुत शुभकामनाएं। এই অনুষ্ঠানের আগেই আমি ডেকে নিতে চাই শেখর ডান্স একাডেমির কর্ণধার শেখর বাসফোরকে, যে বালুরঘাটে উদযাপন কমিটি শেখরকে, আমাদের প্রিয় ভাইকে সংবর্ধনা সম্মাননা জ্ঞাপন করতে চাই। আমি যে সমস্ত সম্মাননীয় সদস্যরা রয়েছেন তাদেরকে এ মঞ্চে এই মুহূর্তগুলো থেকে যাবে, এই মুহূর্তগুলো থেকে যায় চিরকাল মনের গভীরে, মনের গভীরে। শেখর, অনেক ধন্যবাদ তোমাকে। আমরা